हेलो गाइस। हेलो गाइस। अपना परिचय दो, अपना नाम बताओ मेरा नाम नया है। और आगे हमरा बोले ठीक है बेंगलुरु में बोलो, दूर বাংলা में बोलो, बोलो কি বলবে বলো। আমার নাম নয়া। তারপর আর তারপর কিছু নেই। ও মাই গড, খামসি দিয়া দে। এই লাডি মুন্ডি ফালো। আবার আমরা ম্যাচ ওই বড়া ওই আবার আমরা ম্যাচতে